នេះខ្ញុំចង់ប្រាប់ពីវិធីចេកឆាបក្លុកចាចេកឆាបក្លុកជាមួយគ្នាគ្រឿងក្លុកចានេះចេកខ្ចីម្ទេសខ្លាញ់គ្រឿងក្លុកហើយនឹងស្លឹកក្រូចចាឥឡូវចាប់វិធីធ្វើចេកឆាបក្លុកចេកឆាបជាមួយនឹងគ្រឿងក្លុកជាមួយខ្ញុំទាំងអស់គ្នាចាយើងបកចេកយើងមកយើងចាប់បកចេកចេះមកចាយើងចាប់បកចេកនេះចាបកចេកចឹងធ្វើពីអញ្ចឹងវាលឿនចាវាចុងកបិតនេះឆ្កឹះតិចតិចមកចាត់ចេះមកចាត់រៀងក្រាស់តិចមកចាឥឡូវយើងចាប់ដាក់ខ្ទះដាក់ឲ្យក្តៅ
lọc cho mùi nhom từng ọt khía chạm tê chân máu hành ý chơi chạp giờ ngắn đẹp máu ní kêu cả lọc rồi bỏ dưỡng chơi đi pi play thế nhưng đã bao là môn là dương chu chỉnh hay chi cả lọc ria đó cái con hết ok quay tô kia cho nó còn ít ok bà đấy chá